춥다, 춥다. 나올 생각이 없구나, 우리 하루키. 안 나올래. 이불 속에 더 있어, 그럼. 나는 밖에 애들 밥 주고 올게. 너 밥부터 달라고? 나는 애들 밥 주고 올게. 또 그거래. 나가자, 밥 먹으러. 고양이 가족들, 날이 쌀쌀하네. 밥 줄게. 엄마야, 들어가서 먹어. 들어가서. 열무 다 먹었어? 남겼잖아. 가서 더 먹어. 열무야. 됐어? 안녕. 도끼 도둑 맞았다며? 예. 아이고 참. 그래서 내가 하나 사왔어. 이거는 예. 그래도 오래 쓸 수 있을 거야. 이것도 좋은 거예요? 이것도 나쁘지 않은 거야. 잘 사오셨네. 커피 한잔 하자고. 예. 밥 준비하다 말고 뛰어나와가지고 네가 못 도와주니까. 나 지금 좀 바빴어. 야, 진짜 많이 파셨네. 장작팬. 엄청나게 펴지라고 해서 이거 도와줘야 될 것 같아서 지금 밥 준비하다 말고 뛰어나게 하는 거야 이거. 장작 패는 거 찍어야 되는데 내 쪽에도 많이 쌓였다. 뭐 하는 거야? 아까 내가 엄청 많이 폈는데 그때는 안 찍고 반은 내가 폈어 오늘. 팰 수 있다고 언니가? 반을 내가 폈다니까. 해봐. 아까 너무 많이 펴서 힘이 빠져서 그래. 아니 패긴 팼어? 진짜로? 패죠? 펴지지 그러면 안 펴지겠어? 한 100번 찍으면 펴지겠지. 나도 못 패는데 언니가 어떻게 패? 요령이야 장작은. 힘이 아니라고. 이 나무가 별로네. 장작남 아저씨가 패봐요 이거. 아니야, 이 나무가 지금 별로야. 100번이 아니라 1000번을 해도 안 돼. 한번 해보세요 이거. 지금 안 되는 거. 아니야, 한 37번 치면은 펴질 것 같아. 얘가 좀 나무가 단단한 거지. 오, 이렇게 이게 꽂혀 있는 게 예쁘다. 멋있지? 멋있어. 내가 패보겠어. 뭘 집에서 기묘하게 하다가 이제 나와가 그거 하나 펴보겠다고. 아유, 안 빠져. 빼지도 못하면서. 아니 아까 언니가 패긴 팼다며. 뭘 패기를. 못 폈어? 엄마 이거 되게 무거워. 드라미가 웃을 이거 일이네. 이거 자체가 무겁네. 요령이라고?
내려 꽂히는 힘으로 쫙 쪼개게 만드는 거야. 좀 위로 많이 치켜들어서 그냥 휙 내리는 거지. 그러다 봐봐, 제가 나보다 더 못하네. 나는 그래도 거기에 꽂기라도 했어. 아니 내가 언니보다 힘은 더 좋잖아. 내가 최소한 도끼 잡은 건 냈어. 언니보다 내가 힘은 더 좋은데. 어머, 어머, 어머. 장작용? 앞으로 여기는 장작 그럼 네가 나 장작용가 봐. 나의 앞으로 아직 안 와도 되겠다. 새로운 능력을 발견했어. 얘가 이제 점점 발전할 거 아니야. 그러니까 힘을 주는 게 아니고 위에서 이렇게 내려 꽂히는 힘으로 하면 돼. 이 장작이 잘 말라서 그래, 그죠? 그리고 반 아저씨가 다 패갖고 온 거잖아. 한 번 더 성공해야지 이게 더 지켜들어. 붙이는데 한 번 더 성공해야지. 한 번만 마지막으로. 갔나? 하겠는데? 갔어? 이것도 저쪽 해야 돼 이거. 뭐? 얘 도찌개 해야 돼? 아니야, 이 정도면 타. 좀 많이 치켜드리고 그 상태에서 한 번 더 탁. 안 되겠다. 포기해. 못 패겠다 이제. 언니, 나중에 뭐 허리 아프냐 어쩌냐 하지 말고. 내가 요령은 있거든. 요령은 내가 너보다 손목힘이 약하다는 거 말고는 최대한 많이 치킨 다음에 에이. 잘하면 될 뻔했어. 한 번 더 내리쳐봐 그래. 무리하지 마시고요. 아이고 됐어. 언니 그만해. 얘가 피곤한가 봐. 눕네. 하지 마. 장작이. 애가 피곤해. 누워. 자고 싶은가 봐. 이거는 이렇게 결이 똑바르지 않잖아. 옆으로 놔봐. 나 옆으로 하면 펼 수 있을 것 같아. 저거. 오 시원하다. 니네 둘이 다 해. 장작 패는 니네 소리 시원해. 와 뿌듯하다. 장작이 쌓여있으니까. 와 예쁘다 색깔. 너 거, 그 다음에 내 거, 이거는 아저씨 거는 2배로 들어가는 거. 여기는 그렇게가 들어가는데 우리 거는 그렇게가 안 들어가더라고. 그래서 따로 샀어. 아니 지금 햇빛도 좋고 밖에 나가서 먹기 그래서 딱 좋아. 밖에서 나가서 먹으려고 도시락으로. 소풍 기분 내는 거야, 그치? 우리가 이번에는 가을 소풍 못했잖아. 아저씨 들어오시라래. 아 배고파. 밥 먹자. 아휴 이거 나가서 먹어야 되는데? 땀 흘리시. 아, 여기 귀찮아. 저 밑에 갈대밭 있는 데 가서 가을 귀찮다. 그냥 먹자. 근데 이거 배고파? 어디서 많이 보던 거다. 이거 아저씨네 집에서 온 거야. 이거 저기 그 왕할머니가 나 주신 거야. 아저씨네 엄마가. 야 되게 이게 오래전에 주셨는데 한 10년 된 거 같아. 6.25 전에 어머니가 가지고 계셨던 거야. 정말 6.25 전에? 그렇게 오래된 거야 저게? 나 이게 한 70년대 건가 하여간 오래된 글은 내가 좋아하니까 주시더라고. 이거 너 써라 하면서. 나 도시락 유치원 다 때 싸놨는데. 운동회 때면은 여기다 도시락 싸가지고 오셨었어. 오. 그러면 하여간 어쨌거나 지금 배고프면 이거 되게 유서 깊은 그릇이다. 아 근데 되게 저기 근데 유치원도 다녔어? 아저씨? 좀 사셨구만? 그 시절에는 좀 사는 집 애들이나 유치원 다녔지. 나도 유치원 못 다녔어. 너 유치원 다녔어? 나 유치원 다녔지. 그럼 너부터 다녔다. 언니랑 나는 못 다녔어, 유치원을.
그러면 아저씨 먼저 먹어. 이거는 우리 나중에 너 지금 배고파? 아니, 지금 별로. 그럼 우리는 나중에 저기 갈대밥 가서 먹자. 와, 색깔 예쁘죠? 맛있겠다. 이게 세 가지 주먹밥이야. 이 속에는 속에가 뭐가 다 들었어. 갑자기 생각 안 나? 갑자기 생각 안 나는데. 먹어도 돼? 빨간 거 어. 뭐야? 빨간 거 궁금. 아, 그게 그거겠다. 비트. 비트겠다. 비트를 농사를 졌더니 음식이 되게 화려해졌다. 전은 그거야. 김치전하고 하나는 황태전이야. 같이 먹으라고. 천천히 드세요. 그리고 여기 숨어있는 얘는 코로케, 감자 코로케. 고추장아찌도 맛있고 이거 참외장아찌도 맛있게 됐어 되게. 근데 이건 밖에서 먹어야지 이게 맛인데. 고추 근데 피클이요? 지금 배고프니까 황태전 맛있지. 양파를 많이 다져놓고 황태 잘라가지고 넣어가지고 계란에 부친 거야. 맛있게 이거 드세요. 혹시 고양이들 주던 거 아니야? 무슨 아, 고양이 아니야. 얘긴 또 왜 나? 근데 우리 아저씨는 하루키를 제일 예뻐한다. 제일 예쁘대. 자기가 본 고양이 중에서. 하루키가 미묘긴 하지. 우리는 이따가 가을 숲에 가서 도시락 먹자. 끈다. 맛있게 드세요. 아, 많이 쌓였다. 그거 안 깨끗하다. 안 쓰러지겠어? 네가 건들지만 않고 저기 보리가 들어와서 여기서 놀지만 않으면 괜찮아. 휴대폰에. 네? 도끼를 잡을 때는 음. 여기를 이렇게 잡아야 돼. 그래야지만 무게중심을 맞춰서 아. 쉽게 들 수가 있다고. 그걸 아. 여기다 세워주지. 이렇게 밖에 들고 나가지 다니면은 않는데. 힘들어. 아. 이제 도끼를 잘 보관해야 돼. 누가 안 훔쳐가게. 여기 내 자리에 딱 놔둬. 물좀 틀어줘. 수건 갖다 줘? 아, 고생 많이 하셨어요. 수건을 한번 빨아가지고 닦아. 그 목에 걸려. 아침에 밥 먹었는데 낮에는 어디 가고 없네. 가족들이. 와서 알짱거리다가 내가 율무야 그러니까 도망갔어. 아, 율무야 하니까 애들 도망간 거예요? 아, 이거 낯선 사람이 오니까 어디 가버렸구나. 조심해서 가고 늘 조심해서 다녀. 어디를 가지고 안녕. 어디 그렇게 실컷 놀다 와가지고 지금 이제 해 넘어가려 그러니까 왔어. 들어가려 그랬는데 우리 솜사탕이가 왔네. 솜사탕아, 그냥 들어가 버렸으면 우리 솜사탕이 못 만났겠다. 헤헤헤. 기다려. 솜사탕 일로 와. 엄마가. 다 먹었어? 벌써 다 먹었죠? 잘했다. 우리랑 솜사탕도 친하네.
솜사탕 내일 보자.